హలో ఆల్, వెల్కమ్ టు దక్షిణాది సమయాల్. ఏంటి ఇవన్నీ చూపిస్తుంది అనుకుంటున్నారా? ఇవాళ దమ్ బిర్యానీ చేద్దాం అనుకుంటున్నా. ఏ స్టైల్ ఆఫ్ దమ్ బిర్యానీ అనేది చెప్తా కాసేపు ఆగి. ఓకేనా? ఫస్ట్ ఇది చేయడానికి కావాల్సిన ఫస్ట్ థింగ్ 2 అవర్స్ ముందే మ్యారినేట్ చేసి పెట్టిన చికెన్. ఇందులో కావాల్సినంత ఉప్పు కారం వేసి మ్యారినేట్ చేసి పెట్టాను. అండ్ పసుపు కూడా యాడ్ చేశాను. బాస్మతి రైస్, ధనియాలు, బిర్యానీ మసాలా ప్యాకెట్, యాజ్ యూజువల్ అల్లం వెల్లుల్లి పేస్ట్, ఎర్రగడ్డలు, కొత్తిమీర, పచ్చిమిరపకాయలు అండ్ ద ఫైనల్ స్పైసెస్ పట్టా, మొగ్గ. ఆనియన్స్ని చాప్ చేసి పెట్టేసుకున్నాను, పచ్చిమిరపకాయల్ని అలాగే కొత్తిమీర పుదీనాను కూడా చాప్ చేసి పెట్టేసుకున్నాను. అల్లం వెల్లుల్లి పేస్ట్ని గ్రైండ్ చేసి కూడా పెట్టేసుకున్నాను. కాసిన ధనియాలు, ఓ 2 మొగ్గలు, ఒక చెక్క వేసి రోస్ట్ చేసి ఆ ఫైన్ పేస్ట్ ఆ పౌడర్ని కూడా రెడీ చేసేసుకున్నాను. మరి ఇంకేంటి లేట్, అన్నీ రెడీ అయిపోయాయి కదా, యుద్ధానికి సిద్ధమైపోదాం. చలో. అడుగు మందంగా ఉన్న బాండల్లో ఆల్రెడీ చాప్ చేసి పెట్టుకున్న ఆనియన్స్ అలాగే పచ్చిమిర్చి వేసి రోస్ట్ చేస్తూ ఉన్నాను అనమాట. ఆనియన్స్ ఇలా వేగుతూ ఉన్నాయి కదండి. ఇందా చెప్పాను కదా ఏ స్టైల్ ఆఫ్ బిర్యానీ అని. అసలు బిర్యానీ స్టాటిక్ రెసిపీ కాదండి, అది టూ మచ్ వేరియన్స్ అండి. ప్లేస్ టు ప్లేస్, హ్యాండ్ టు హ్యాండ్, హోమ్ టు హోమ్, స్టేట్ టు స్టేట్, కంట్రీ టు కంట్రీ, ఈవెన్ కాంటినెంట్ టు కాంటినెంట్ కూడా చాలా డిఫరెన్స్ ఉంటుంది. ఇది ఏ బిర్యానీ అంటే నాకు వచ్చిన రెసిపీస్లో నాకు నచ్చిన రెసిపీ నా బిర్యానీ అంతే. ఆనియన్స్ బాగా రోస్ట్ అయిపోయాయి కదండి. గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేసాక 2 స్పూన్స్ ఆఫ్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోండి. ఇక్కడ ఇంకో విషయం ఏంటంటే అల్లం వెల్లుల్లి పేస్ట్ ఇన్స్టెంట్ అస్సలు కొనకండి. ఉంటుందిలే అనేసి ఒక వారం ముందు ఫ్రిడ్జ్లో వేసి పెట్టుకున్నది అంతకంటే వాడకండి. అప్పటికప్పుడు ఫ్రెష్గా వేసుకొని ఒక వారం ముందు ఫ్రిడ్జ్లో వేసి పెట్టుకున్నది అంతకంటే వాడకండి. అప్పటికప్పుడు ఫ్రెష్గా వేసుకొని ఆ అరోమాని, ఆ స్మెల్ని ఎంజాయ్ చేయండి. తర్వాత ఇలా రోస్ట్ చేస్తూ ఉండండి. అల్లం వెల్లుల్లి పేస్ట్ని బాగా రోస్ట్ చేయాలి. కొంచెం కూడా పచ్చి ఉండకూడదు. పచ్చి ఉండింది అనుకోండి అదొక లాంటి స్మెల్, బాగోదు, అస్సలు బాగోదు. బాగా రోస్ట్ చేయండి. ఓకేనా? బాగా రోస్ట్ అయిపోయిందండి. మెయిన్ థింగ్ మ్యారినేట్ చేసుకున్న చికెన్ని బాగా రోస్ట్ అయిన ఈ అల్లం వెల్లుల్లి పేస్ట్ మసాలాలో రోస్ట్ చేస్తూ ఉన్నా. కొత్తిమీర యాడ్ చేసుకుంటున్నాను. దీన్ని కూడా బాగా రోస్ట్ అయింది. నాకు అంతగా నచ్చదు, బాగా రోస్ట్ అయితేనే బాగుంటుందేమో అనిపిస్తుంది. ముక్క ఉడికిపోయి బాగా జ్యూసీగా ఉందండి. ఇప్పుడు దీంట్లో ధనియాల పొడి యాడ్ చేస్తున్నాను. ఈ ధనియాల పొడి ఎలా చేశానంటే ధనియాలు, పట్టా, మొగ్గ యాడ్ చేసి రోస్ట్ చేసుకొని పొడి చేసుకున్నాను అన్నమాట. ధనియాల పొడి వేసాక ఇలాగే ఒక 5 మినిట్స్ కలిపెడితే చాలా బాగుంటుంది. ధనియాల పొడి పచ్చివాసన కూడా పోద్ది. అసలు బిర్యానీని అప్పటికప్పుడు వంకాయ పులుసో బెండకాయ పులుసో మాదిరి ఫాస్ట్గా చేయకూడదండి. మంచి వీకెండ్ రోజు అన్నీ తెచ్చుకొని ఓపిక్గా చేసుకోండి. బిర్యానీ అంటే ఫెస్టివల్, ఒక సెలబ్రేటివ్ మోడ్లో చేసుకొని మీ హార్ట్, సోల్, టంగ్, టేస్టింగ్ బడ్స్, నర్వ్ సిస్టమ్, ఎవ్రీథింగ్ హ్యావ్ టు బి హ్యాపీ. అలా చేసుకొని తినండి. మీకు ఏదైనా డైట్ ఉంటే బ్రేక్ చేయండి, చీట్ చేయండి, పర్లేదు, ఒకరోజు సోల్ కోసం. ఓకేనా? గ్రేవీ రెడీ చేసుకున్నాం కదండి. ఇప్పుడు దమ్కి రైస్ కోసం షాజీరా, ఒకటంటే ఒకటి పట్ట, 3 మొగ్గలు, బిర్యానీ ఆకులు, కొత్తిమీర, ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఇంకా మెయిన్ థింగ్ అండి సాల్ట్ యాడ్ చేసుకోవాలి. ఈ రైస్ వాటర్ బాగా ఉప్పగా అనిపించేంత వేస్తే రైస్కి కరెక్ట్గా సరిపోతుంది. వేసాక ఒకసారి ఇలా కలబెడుతూ ఉండండి. అండ్ ఇంకోటి ఏంటంటే ఒకటంటే పట్ట, 2-3 మొగ్గలే యాడ్ చేసుకోండి. అవన్నీ టేస్ట్ ఎన్హాన్సర్స్, ఎక్కువగా వేస్తే బాగుండవు. సెంట్ 1/2 మిల్లీలీటర్ వేసుకోవాలి. 1 లీటర్ వేసుకుంటే ఏమవుద్ది, హెడేక్గా ఉంటుంది. అలాగే పట్ట, మొగ్గ ఇవన్నీ చాలా లైట్గా కొంచెం వేసుకోవాలి. దమ్ చేయడానికి అడుగు ఖచ్చితంగా మందంగా ఉన్న ఒక దబరం తీసుకోండి.
దాంట్లో మనం వేసిన ఇంగ్రీడియంట్స్ మాడకుండా దమ్ పెట్టేటప్పుడు ఒక స్పూన్ ఆయిల్ తీసుకొని అప్లై చేసుకోండి లోపలంతా. దమ్ చేసేటప్పుడు ఫస్ట్ లేయర్ ఒక 70% 20% ఉడికినప్పుడే వేసుకోవాలన్నమాట. అది ఎలా తెలుస్తుంది అంటే రైస్ని ఇలా పట్టుకున్నప్పుడు ఇంకా విరిగిపోతూ ఉండాలి. మనకి కొంచెం టైం పట్టుద్ది, ఇంకా రాలేదు. 70% ఉడికింది రైస్. దీనిని ఫస్ట్ లేయర్గా వేసాను, కొంచెమే వేసాను. దానిపైన సెకండ్ లేయర్గా ఇందాక మనం చేసి పెట్టుకున్నాం కదండి ఫ్రై, దాన్ని యాడ్ చేస్తున్నాను. దాంతోపాటు ఆల్రెడీ రోస్ట్ చేసి పెట్టుకున్న రోస్టెడ్ ఆనియన్స్ వేసుకుంటున్నాను. వీటి వల్ల టేస్ట్ చాలా ఎన్హాన్స్ అవుతుంది. తర్వాత ఒక 80% ఉడికింది ఈ రైస్ని సెకండ్ లేయర్గా యాడ్ చేస్తున్నాను. ఇప్పుడు మిగిలిన కర్రీని అంతా ఈ లేయర్లో యాడ్ చేసేసుకుంటున్నాను. ఇంకొంచెం రోస్టెడ్ ఆనియన్స్ని ఇక్కడ యాడ్ చేశాను, కొంచెం కొత్తిమీర కూడా. ఇప్పుడు ఒక 95% ఉడికిన రైస్ని లాస్ట్ లేయర్గా వేసేస్తున్నాను. 95 ఎందుకంటే బిర్యానీ రైస్ కొంచెం పలుకుగానే ఉండాలి, బాగా మెత్తగా అయితే విరిగిపోద్ది, అంత బాగుండదు. బిర్స్గా ఉంటేనే బాగుంటుంది. లాస్ట్లో ఈ ఉడకబెట్టిన వాటర్ ఉంటుంది కదా గంజి వాటరు, అవి కొంచెం ఇలా పోసుకోండి లాస్ట్లో. చికెన్ అడుగును మాడకుండా రైస్ ఉడకడానికి ఉపయోగం. సో ఫైనల్గా మిగిలిన రోస్టెడ్ ఆనియన్స్, కాసింత కొత్తిమీర యాడ్ చేసేసి, మరి ఏంటంటే చివరాకన్నా చూడ్డానికి కూడా బాగుండాలి కదండి, అందుకని కొంచెం ఫుడ్ కలర్ కలిపిన వాటర్ని ఇలా పోసాను. మేమా ఫుడ్ కలరా అంటారా? కుంకుమ పొడి వేసుకోండి, బాగుంటుంది. కుంకుమ పొడి కాదండి, కుంకుమ పువ్వు పొడి. దమ్ ప్రాసెస్ అంతా అయిపోయాక మ్యాక్సిమం సిమ్లో పెట్టుకొని దీని మీద ఒక బరువైన దబర, దాంట్లో ఫుల్ వాటర్ పెట్టుకోండి జస్ట్ వెయిట్ కోసం. దీంట్లో ఉండే స్టీమ్ అంతా బయటకు పోకుండా జస్ట్ 15 మినిట్స్ ఉంచండి. మోర్ దెన్ దట్ అవసరం లేదు. పెద్ద పెద్ద హండీలో రా మీట్ వేస్తే ఒక 40 మినిట్స్ వరకు ఉండొచ్చు. ఇప్పుడైతే జస్ట్ 15 మినిట్స్. ఆఫ్టర్ 15 మినిట్స్ ఈ దబర్ని ఇలా తీసేసి మూతని ఇలా తీసి చూద్దాం. చూసారా, రైస్ అలా నిలుక్కొని ఉండాలన్నమాట. ఆనియన్స్ తోటి కొత్తిమీర తోటి కలర్ఫుల్గా నిలుక్కొని చక్కగా ఉంది కదా. 15 మినిట్స్ తర్వాత యాజ్ ఇట్ ఈస్గా ఇలాగే పెట్టేసి స్టవ్ ఆఫ్ చేసేసి ఇంకో 5 మినిట్స్ ఉంచుకోండి, బాగుంటుంది. ఫైనల్లీ ది దమ్ బిర్యానీ రెడీ అయిపోయింది. ఇది ఇంకా రెడీ టు సర్వ్. ఇంకేంటి, దమ్ బిర్యానీ రెడీ అయిపోయింది కదా. మంచి సినిమా పెట్టుకొని సోల్ హ్యాపీ, స్టమక్ హ్యాపీ, ఇష్టంగా తినండి బిర్యానీని. ఇంత కష్టపడి చేసుకుంటారు కదా, ఓపిక్గా ఇష్టంగా హ్యాపీగా తినండి. అసలు విషయం ఏంటంటే షేర్ అండ్ సబ్స్క్రైబ్ టు దక్షిణాది సమయల్. ఇది నాకు నచ్చిన రెసిపీ. మరి మీకు నచ్చిన రెసిపీ ఏంటో కింద త్రూ కామెంట్స్ చెప్తారు కదా. ఇంకొక చికెన్ రెసిపీతో రెడీగా ఉంటాను. మరి ఏంటా రెసిపీయా, ఆ వీడియోలో చెప్తాను. మరి బాయ్.